นี่คือมาหกจ้ากระดาษตะกูลอยู่มวยกระเดื่องขนมมอนชูตาแล้วบอกนี่หกชาเกลืองขนมพวกเวียนมอนอยู่มวยตะกูลนี่มอนเลยนี่ตะกูลตะกูลมันจะเปรี้ยวนี่ตะกูลปอนตะกูลเป็นนังจับนี่มันจะเปรี้ยวบางปอนเป็นนังนี่เกลือมีนมแดงมีนเตะมีนเต็มมีสลักกุยสาว
bơ ba này còn đuổi không ba này bắt đấy kìa cần ngon chân là móm bạn kém nghe rồi ngang nha Mình mỗi tận mà đấy ngang cho em thôi tận vào đấy máu em mà học sri ri ri mà bye bye